มนุษย์เทวาอนุโมทนา มนุษย์เทวาอนุโมทนา บุญกุศลที่ท่านทำครานี้ จะติดตามต่อไปภายภาคหน้า ให้มีสุขทุกชาติที่เกิดมา ตราบจนกว่าเข้าสู่พระนิพพาน ให้มีสุขทุกชาติที่เกิดมา ตราบจนกว่า